హియా ఆడియో రికార్డింగ్ స్టూడియో నంద్యాల వారు సమర్పించు ఈ ప్రత్యేక గీతం. Run for Jesus, run for Jesus. పరుగు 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 యేసు కొరకు పరుగు, పరుగు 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 యేసు కొరకు పరుగు, పరుగు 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 పరుగు. ఎవరి కోసం ఈ పరుగు, ఎందుల కోసం ఈ పరుగు, ఎందాక ఈ పరుగు, ఎందాక ఈ పరుగు. మృత్యుంజయుడై లేచిన యేసయ్య కోసం ఈ పరుగు, విజయుడై నిలిచిన యేసయ్య కోసం ఈ పరుగు. మృత్యుంజయుడై లేచిన యేసయ్య కోసం ఈ పరుగు, విజయుడై నిలిచిన యేసయ్య కోసం ఈ పరుగు. శాంతి కోసం ఈ పరుగు, సమాధానంకై ఈ పరుగు, యేసు రాకడకై ఈ పరుగు, యేసు కోసమే ఈ పరుగు. శాంతి కోసం ఈ పరుగు, సమాధానంకై ఈ పరుగు, యేసు రాకడకై ఈ పరుగు, యేసు కోసమే ఈ పరుగు. తమ్ముడు రన్ ఫర్ జీసస్, అక్క చెల్లి అన్న తమ్ముడు ఆంటీ అంకుల్ అమ్మ నాన్న ఎవరు చూచినా ఎక్కడ చూచినా రన్ ఫర్ జీసస్, రన్ ఫర్ జీసస్, రన్ ఫర్ జీసస్, రన్ ఫర్ జీసస్, రన్ ఫర్ జీసస్. పరుగు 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 యేసు కొరకు పరుగు, పరుగు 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 యేసు కొరకు పరుగు, పరుగు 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 పరుగు. రన్ ఫర్ జీసస్, రన్